నంద్యాల జిల్లా శ్రీశైల క్షేత్రంలో లోక కళ్యాణాన్ని కాంక్షిస్తూ మూలా నక్షత్రం సందర్భంగా శ్రీ స్వామి అమ్మవార్లకు పల్లకి ఉత్సవం వైభవంగా నిర్వహించారు. ప్రతి పౌర్ణమి మూలా నక్షత్రం రోజుల్లో సర్కారీ సేవగా ఈ ఉత్సవాన్ని నిర్వహించడం ఆనవాయితీగా వస్తుంది. ముందుగా ఆలయ ఆశీర్వచన మండపంలో అర్చక స్వాములు సేవా సంకల్పాన్ని పఠించి కార్యక్రమం నిర్విఘ్నంగా సాగేందుకు మహాగణపతి పూజ చేశారు. అనంతరం ఉత్సవమూర్తులను పల్లకిలో కొలువు తీర్చి శాస్త్రోక్తంగా షోడోపచార పూజలు జరిపించారు. దీపం ప్రయచ్చామి దేవాయ పరమాత్మనే త్రాహి మానరగాద్వారదివ్యజ్యోతిర్నమోస్తుతే సాక్షాత్ ప్రత్యక్ష దీపం దర్శయామి ధూపదీపానంతరం శుద్ధాచమనీయం సమర్పయామి. महादेव